सेल्कना सूडते ओपन की सूडते वासे मंता मेधावुलगिरी वायना आणि मावा साधक बाधक अस्तित्व बदल सेल्फ डिफेन्स अर्थके उंदी प्रमादम अंचुन्नामंत जाति काबट्टी मत्तूरु वासी ऊरा सलहा सूचना बेहनंजुनु उंदी माजी उम्मडी जिल्लाకు ప్రధాన కార్యదర్శిగా మొత్తం తొడుందెబ్బ 97 ఇందుకే ఆయో 25 साल कुन बूट 26 साल कुन बूट मनमण आता अदे लासी माऊर को अस्कड़ा बहुते मोड गीतमो काम को अब आयुवक निंदके की जर्क से बनता कंटिन्यूएशन थे उंडेगिरे अस्केडल ते 26 साल कल अवे समस्या रिपीट आसे बनता को बगा एगड़ा చేసిన గొంగడ అక్కడి తప్పినయే తెంగినంతరికి ఆనే మంతా కాబట్టి మరి కొన్ని సూచన సలహా సియాలాసి వాతం తప్ప ఉండేది दूसरो आयो మా జాతితా పుర్త కాడికి నన్గిరే వకీలాత కాడికి మొట్టమొదటి వకీల ఆదివాసుల మత కాడికి అని 40 साल కల్లో 1983 తాల్తే నేటి 2022 అయితే దాదాపు 40 साल కల్ ఉద్యమాల మంతను సంఘర్షణ సమితి ఆతకాయ తుడుందెబ కాతకాయ టిఆర్ఎస్ నా కాతకాయ రకరకాల పార్టీల ఉద్యమాల మంతను కాబట్టి మా జాతి లాసి మా మన ఎదుర్కోవాలి సమస్యను సాటి గతంలో బతా సమస్య ఎదుర్కొంటాడు ఇందుకే బతా సమస్య మంతా అని వాయువల్ జనరేషన్ మా తంగియా తంగ్ మార్కు బాతల్ ఇబ్బంది వాయువల్ మంతా పరిస్థితి బాన్ మంతిందని సాటి అచార్ విచార్ కియా లాసికే బేట మాంతర్ మా ఊరు 4 వెడికు రాయ్ సెంటర్ కూడా తుడుం దెబ్బవాలి మంత్రి జకే ఇగే వ్యవలర్త అని ఇది అవకాశం సీతిటు రెండు కోటి కేజ్ కిటి జకే ఇంజే మంతను మదే పొరపాటు మధ్య మీరు అడిగిరే మాఫీ కియానా ఇందుకే पर्टिकुलर गतम 10 साल को संघर्षण करता है मतनो इंदके तुडुम दे बता मततल इके पीकटो तुडुम दे बइन वालो असल बतल पोरोला ಮೊದಲಿನ ವಾಲ ಮಾ ಬುರ್ಸಪೋಜೆ ಸಾಬ್ ರಾಷ್ಟ್ರಾಧ್ಯಕ್ಷರು ಟಾವಾ ಮತ್ತೆ వెలటి ఇగే వాతురుకు వెల బాంది తావసిలే కాబట్టి తుడుం దే బతా ఆశయాల్ బతల్ ఆబ్జెక్టివ్స్ బతల్ ఉండే తాన్ మునే బాను అయినా గతం బాన్ కి ఇతరికి మునేకి బాను అయినా బతా సాటి పుడతాయిన వాళ్ళగిరే తాన్ అసలు భారీ ఈ తుడుం దే పైన వాళ్ళు నివిడే మాత జాతి తగ ఉమ్మడి జిల్లా తగ ಅದು 1996 ನಿವಿಡೆ ಮಾತ ಇಂದಿಕಾಯ ಬೋನಾ ಓರ್ ಮತ್ತಕ್ಕೆ ವರಣ ಕಾದ್ಬುಡ್ನ ತೋಡಿ ಸಂದಿರ್ ಉಂದಿ ಆತಕ್ಕೆ ವರಣ ತಲತ್ಪುರ ತಡಮಿಂಜಕ್ಕೆ ಉಂದಿ ಉಂದಿ ಏಕೈಕ ನಿನಾದ ಉಂದಿ ತಯಾರಾತೆ ತಪ್ಪಿನ ಅಸ್ಕೆ ರಾಜಗೋಡ ಸೇವಾ ಸಮಿತಿ ಮತ್ತ ಎಂದಿಗೆ ಮತ್ತೆ సంఘర్షణ సమితి వాళ్ళు అస్కే మొత్తం మేడాత అని మావా బౌత 9 తెగ మంతకు ఆంధ్రాలు మొదలుకితే ప్రధాన్ తోటి మొత్తం సంఘాలు బౌత మంతకు అచ్చిర బోనవరే మందిరిత అరే ఈయన మత్తకే సమస్య ಬೇರೆ ಜಾತಿ ತಗ ಒಂದೊಂದು ಅಧಿಕಾಸೆ ಮಂತಕು ಕುಮರಂ ಭೀಮ್ನ ಲಡಾಯಿ ಪಾತಾಲ್ತೆ నేటి వేరి అవే సమస్య మంతకు ఇవకు పరిష్కారం కేనతే మరణ కులము కుంది సగం దోస్తే బానాయరించుకు అస్కుడు పెద్దలకు ఆచార విచార కీసి మరటుంది బదొంది జేఏసీ జాయింట్ యాక్షన్ కమిటీ తెకే ఆదివాసి హక్కుల ఐక్య పోరాట సమితి ఇదకు ఉంది పొరల్ దోసికును 1996 నిమిడికి మనత అయితే 26 साल నేట్ 2022 96 నేట్ లెక్క తుంతకే ఇదే డిసెంబర్ త్రోప తయారాత ఆ తర్వాత 1997 కు చూడకి పేర్స మీటింగ్ ఇరవలాత ఒట్టూరు అగటల్ మీ ఓడికే మాసమంద 97 జనవరి అలా ఎండింగ్ రూప అయితే 27 29 ఆ డేట్ నాడు ఇరవలాత ఆదివాసు కుటుంబాల ఇవల్ల అలవాటు మంత కాబట్టి అద్దు మొట్టమొదటిగా దాదాపు 1,00,000 మంది తరసో ఉట్టుర్తా కేబీ కాంప్లెక్స్ నా కీవలర్త అది సందర్భం అస్కెడల్ నేటి వేరి కంటిన్యూయేషన్ తీసేమంటారు ఇది చొకొట్టాయి కొట్టి చొకొట్టుకో వాయటకు ఇది మున్నాసేమంత కాబట్టి ఇందుకే ఇచ్చో ఉద్యమాలు కొద్ది వైపు తీసేమనేగిరే ఉంది రోగం సొత్తులకే మళ్ళీ రోగం తయారా తప్పిన ఉంది సమస్య అది పరిష్కారం ఆయమనకే మళ్ళీ సమస్య వాసిమంతా ఇది బాగా జరగసేమంత ఇది లోపం వాళ్ళ సాటి నన్ను బిహాలాసి ఉత్స ప్రయత్నం కింతన భారతకే వకింత కాబట్టి కొన్ని మహాకాస్కే బద్దు పాయింట్ కుల్పోర ఉద్యమం ఇది నివిడ మాతాని తుడుం దెబ్బ ఇది ఆదివాసుల ఐక్య పోరాట సమితి సోది తుడుం దెబ్బ బారాతకే ఇది ఇందవాయో వెళ్ళి ఆదివాసుల హక్కుల ఐక్య పోరాట సమితి నేను బయట పొరలా అంత దేని సింపుల్ గా మాడిఫై చేయని ఆదివాసి హక్కుల పోరాట సమితికి ఇద్దరు బ్రాకెట్గా ಮತ್ತೆ ఇద్దరు వెళ్ళి 1988 జరుగుతాయో తుడుం దెబ్బ ఇదే నాటే జరుగుతా కాబట్టి ఇదే వేదిక ఊరు అమరవీరుల సాక్షిగా ఉంది ఉద్యమం కీతారు దాదాపు 250 మంది పైగా అమరులు కాతారు కాబట్టి ఊరు ఆత్మ సార్థి మనలైతే ఊరు దోస్త పొరలే కరెక్ట్ ఇందుకు బాకిట్లా తుడుం దెబ్బైన వాళ్ళు ఉంది నేను కీతారు అది ఇందరు వెళ్ళి బస్ మనంతా కొన్ని సార్లు కీతు ప్రపంచ దేశాలు కురిగే ఇందరు వెళ్ళితే బతాల్ ఇన్వాళ్ళు ఉంది తయారాత అని పొరల్గి నివిడే మాత ఇద్దరు ఏరియా ఉమ్మడి జిల్లా మత జైల్
पाकिपासी मदन जिला बत्ती दुंदी आता కాబట్టి మరటిదు కుమరం భీమ్న ఆశయాలకు బౌతే మంతగో అని తుడుందే బత ఆశయాలకు బౌతే మంతగో అవేకును మున్నోయల్లాసి మరి వానే వానకే పడన సమస్య పరిష్కారం ఆయవనకే ఊనా సమస్య తయారవుతా కాబట్టి ఫస్ట్ ಇದು ಮೊಟ್ಟಮೊದಲಿಗ ಮಾವ ರೇಸ್ ಕೀತದು ಮಾವ ನಾಟೆ ಮಾವರಾಜಿ ತಪ್ಪಿನ 170 ಏಜೆನ್ಸಿ ಪ್ರಾಂತಾಲగా ಬತ್ತೆ 170 ಮಂತಯೋ ತಾನ್ పగడబందిగా అమలుకి అనేది కష్టం వ్యవహార్త రాజ్యాంగం 5-6 షెడ్యూల్ బౌద్ధ మంతకు అవేకు అమలుకి అనేది వార్త అని ఇವು ఇందుకే మీరు బౌద్ధ సమస్య వ్యక్తులు ఎంప్లాయ్మెంట్ ఆగి అవ్వాయి వేహనెత్తకి దాదాపు 2-3 గంటల బట్టి ನಾನು షార్ట్ గా వేహంతను మెయిన్ పాయింట్స్ బౌద్ధ మంతకు 81 తర్వాత 76 బౌద్ధ మాత్రం अब जाति 81 తర్వాత ఐటీడీఏ వాత అమరుల ఆ ప్రయత్నం ఊరు అమరుల ఖాతా కాడికి మాకు ఐటీడీఏ వాతనే వ్యవస్థ వాళ్ళు ఎంప్లాయ్మెంట్ అయి బతికిరాయి ಇದಕ್ಕೆ వ్యవస్థ మొత్తము మాకు తొడతా వాత పుక్కతం పాస్ అవుతుంది కీసేమంటారు కాబట్టి మరటు ఐక్యంగా మంది పోరాటం కేవలం అవసరం అంత ముఖ్యంగా జమీన్లాసి గత ప్రభుత్వాలకు చూడతాడు ఇందరవేలి సంఘటన ఆతునికే మల్లుంది సంఘటన ఆత అల్లేంపల్లి సంఘటన దాని మొదలు మాకు 70-60 పోయితురు ఈ మంతర్ కాబట్టి ఈ ఉద్యమాలకుండే సమస్య సంజయ్ ఇలా ఐటీడీ తత్తాడు సట్టు తత్తాడు బతి వీరు భారీ పోరాటంకి ఇద్దరికే వేస్తారు ఎంప్లాయ్మెంట్ 87కు 86-87కు 275 జీవో తెచ్చి 1000 పోస్ట్కి సీతాది గవర్నమెంట్ మళ్ళీ అదే జీవో 2000కు జీవోఎంఎస్ నంబర్ 3 దాని గురించి వడచిల్లు మా ఊరు సాడకాడి పేకు కాబట్టి 2000కు జీవోఎంఎస్ నంబర్ 3 తత్త ఇతగే బేకీసి మాకు ఐటీడీఏ వాత జీవోకి అధికారాలు సీతరు ఓర్ అధికారి ఎంప్లాయ్మెంట్ సపరేట్ ఎంప్లాయ్మెంట్ నోటిఫికేషన్స్ ఇవ్వకనే ఇగ్గన డిస్ట్రిక్ట్ లెవెల్ గజిట్ నగర్ పింటికేసి ఇగ్గటిగా ఎంప్లాయ్మెంట్ చేయనకే మాకు 5th షెడ్యూల్ రాజ్యాంగంగా బట్టే 5th షెడ్యూల్ మంతయో దాని ప్రకారము అవు జీవో ಅಂತ 275 ఆయి ఇది జీవోఎంఎస్ నంబర్ 3 ఆయి తెలిసికు మాకు ఇగన్ సెల్ఫ్ ఎంప్లాయ్మెంట్ బట్ మాకు ఎంప్లాయ్మెంట్ ప్రొవైడ్ చేయన పిఓ న లెవెల్ 4th క్లాస్ ఎంప్లాయ్ ఆయి ఉండే టీచర్ కు వాచర్ కు ఇవికే సీఎన్ చెప్పి పిఓ 434 జీవో వాత ఆనే మళ్ళా అది మాడిఫై ఆసి 2002 సంవత్సరముకు 274 జీవో వాత ఇవు జీవో ప్రకారము పిఓ మాకు అగా टीएसपीएस का नोटिफिकेशन वाला अवसर दिले वेर इगेंसी अने आस्के निर्णय कीतरू बट मा तेलंगाना सरकार दुरदृष्टं बांधते पर तत्तो चोकुटुंको वाइटुको तत्तड़ काबट्टी बट इदि वातुलकी जीवन मोत्तं रद्दुकी नेनु बिगड़ बाता आने माक भूमिलासी टीजेएमए सर्वे कीतरू अल्लंपल्ली आतुनके टीजेएमए सर्वे आतुनके आस्के दादापु 3 లక్షల మందికి రెగ్యులైజ్ కితే ఆనే మలవాత గవర్నమెంట్ గిరే దాదాపు ఫస్ట్ ఫేజ్ తాత సెకండ్ ఫేజ్ ఎన్నల్ రెగ్యులర్ టీసే వాతరు ఫస్ట్ ఫేజ్ జేకే సెకండ్ ఇది తెలంగాణ సర్కార్ వాతులకే అసెంబ్లీ తావే అంతరు బదలించకే నీ మొయ్యవా బోర్డు సమస్య నాటే వాంతం జిల్లా తగన్ వాంతం సీఎం ఆసి అసెంబ్లీ తగ మానవే అంతుంటే జిల్లా తగన్ వాంతం అగన్ నిద్రకింతం ఆఫీసర్ కున్ బేట మాసి నీకు పట్టాసి ఇంత నుంచి ఉంజావే అంతో మళ్ళా అదే గిరిజన మంత్రి ఇంతకి మీకు మా కైదసిలే మీ పట్ట అని సట్టలది కైదసి అని అసలు మీరు వడకత్తుది క్లారిటీ సిలే ఫారెస్ట్ వాళ్ళు కొంత రిజర్వ్ ఫారెస్ట్ మదంతా విలేజ్ ఫారెస్ట్ మదంతా సోషల్ ఫారెస్ట్ 3 రకాల కేడా మదంతా 3 రకాలు అయితే స్టేట్ పరితా మనోలి చట్టాలు వేగురాయి సెంట్రల్ పరితా మనోలి చట్టాలు వేగురాయి స్టేట్ పరితా మనోలి చట్టపై ఇచ్చోడు మొదలు సీత గవర్నమెంట్ కి రాష్ట్ర ప్రభుత్వమే సెంట్రల్ బాస్కెట్ కి పట్టాల్సియో బట్ ఈ స్టేట్ గవర్నమెంట్ సీతకి అలాంటప్పుడు టీజేఎంఏ సర్వే భక్తి होते సీత అర్జీవ ప్రకారం ఇందుకెగిరే సీఎలకి సీచులు ఇతకే వీరికి కోయితురును మొట్టమొదటికి అసలు ఉద్దేశం బద్దలితే కోయితురును కేడతా ఇరువరు ఉద్దేశం ఊరా అయ్యో ఈ ప్రభుత్వాలకు సెంట్రల్ గవర్నమెంట్ ఆయి స్టేట్ గవర్నమెంట్ ఆయి భారతకే ముందు ఐక్యరాజ్య సమితి వేస్తా భారీ వేస్తా ఐక్యరాజ్య సమితి దగ్గర కోయితురు దాదాపు 90 లక్షల మందితును ఎవిక్షన్ గురి ఆయోల్ మత ఐక్యరాజ్య సమితి తెగమను అది అంతర్జాతీయ లెవెల్ మా ఊరు ఆదివాసులకు దాదాపు 60-70 దేశాల మంత్రులు మంది ఏతంటే మాకు సమాధానం భూమిన అని जल जंगल जमीन ये ऑलरेडी मंत कुटना मंत కొన్ని జాగనాశీల దేవరపతి జమీన్ తై మెయిన్ సమస్య అని ఎంప్లాయ్మెంట్ సమస్య మెయిన్ బర్లింగ్ ప్రాబ్లం అని ఉంది వేస్తాడు అవెకును
ఇలా ಮಾಡ್ಕೊಂಡು ಬೇಸಿ ಕೂಡ ಒದ್ದಿದ್ದೆ ಸರ್ ಮೂಂದು ಪರೋ మావ ఇంకే ఇది మెయిన్ మంత భారతకి బర్నింగ్ ఇష్యూస్ కాబట్టి కొంత క్లారిటీ ఆయన మాకిరే మేధావులకు ఇది ఉంది ఇంటరాక్షన్ मिरड़ की चर्चा किया नाटे हो अदेन साटी ने मन नन वेस्ता करल की लबड़ की मिरड़ की क्लारिफाई किया ना दान लीगल గా అంత బావు వకీలితకే అంత కానూను ప్రకారం సొందలాగంత బానితే అన్నవరకు డాక్టర్ ఓ పేషెంట్ చూసి బత రోగమో టెస్ట్ కీతే తప్ప వ్యాపారులు ఇందికడల వాత కాన్నాయ హేమండార్ జమానతల్ 1940 నేటి ఏమని వాత కాబట్టి అవు టీజేఎంఎస్ సర్వే ద్వారా రెగ్యులర్ కియనా ఆనే వీరికి కీనే అవకాశం అంత బట్టి ఊట్ సీవల్ ఇష్టం సీలే కాబట్టి ఈసేయిలు దాదాపు మా ఉమ్మడి జిల్లా బచ్చిల మంతకు ಅದು సీనియర్ రెడీ ಆತಿರು ಬತ್ತೆ ಅಂటుంది ರೇಂಜರ್ ತು ಜಗ್ತ ಗಾಡಿకి ಕಿಚ್ಚೇರಿದೆ ಅದು ಮೀಸಕ್ಕಿದ್ದೇನೆ ಇಂದಿಕೆ ಆಗ ಬರುವ ಬೋರು ರೇಂಜರ್ ಮಾರ್ತಕ್ಕೆ ఇది మొత్తం సర్వేతో నాపుస్తారు మాకు బాణేసీతే తప్ప మూడు నాట సొనమింతారు మరి మాకు డువలి తింటా తానికి బాణేసి అనకి మాకని ఈ మరడికి కేసు బాగుంటుంది మరడితే కేసు తీసి పిసాంతడు ఆ మరడికి ఇంక బాకీ ఒక్కొక్క బాణేసి దగ్గర ఓటు జగ్గర ఆడి తమ సెల్ఫ్ డిఫెన్స్ ఆడి వరం తిత్తకి పాపం వాంకడితా ఇది బాయి వేస్తకి అందుకే నన్ను మా ఊరు నేతలకు వడకొలికి మంతే కాబట్టి నాకు టైమ్స్ ఇలే కాబట్టి కొంత ప్రాక్టికల్ గా వేసేమంత భారతకే టైగర్ జోన్ ఉంది మాకు ఇబ్బంది టైగర్ డిమాండ్స్ ఇబ్బంది టైగర్ జోన్ ఉంది ఇబ్బంది అంతా భారత 34 గ్రామాలకు ఉంది కాకు కేడభూమి పట్టాసి ఉంది కాకు అని మతా నాకు ఖాళీకి వెళ్ళాల్సింది కాకు ప్రయత్నం జరిసేమంతా ఇదే మా ఖానాపూర్ కాన్స్టిట్యూన్సీగా అంటే నేను నాకు తెడిచారు రాంపూర్ అని మైసంపేట ఉండే 36 ఉంటే 34 నాకు ఖాళీకి వెళ్ళాల్సి రెడీ మంతే అంటే వీరు జాతి బలసోది అంటే మా కుటుంబ దెబ్బ వాళ్ళకి ఆలోచన కీయన భారతకి నాకు వెళ్ళే సీరియర్ ఒకప్పుడు తేను గురించి మళ్ళీ నన్ను తుడుం దెబ్బతామనే అలాంటప్పుడు 36 నాకు కాలేదు మిగతాది ఇందువల్ల అది మంతా అదే సాటినే కొన్ని ఇష్యూస్ కు వెళ్ళే ఇంపార్టెంట్ మంతకు అని ఇది బತ್ತೆ నగడం వేయంతో బద్దెమని సాపుం తాల్సో రోయనంతే ఇది లీగల్ సమస్య బదితే లమాడుకుని తినవాళ్ళకి అది మంతా దాని సాటికే వెళ్ళే టైం సీలే కాబట్టి ನನಗೆ ಅವಕ್ಕೆ ಬೇರೆ ಮಾಕ ಟೈಮ್ ಸೀಲೆ ಬಾಕಿತು ನಾಯಕರು ಮಂತರು ಬೇಹಂತರು ಟೈಮ್ ಸೀತ ಕಾಡಿಗೆ ನೆಕ್ಸ್ಟ್ ಸಕ್ತಿಗೂ ಜೈ ಸೇವಾ ಜರ